กับสบายดีพ่อแม่พี่น้องหมดทุกผู้ทุกคน สมองสะบอนที่เข้ามารับชมช่องสาวบัวลาย สวัสดีเอฟซีทุกท่าน ว่าฝั่งไทยฝั่งลาว หรือว่าอยู่ต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องสาวบัวลายเนาะพี่น้องเนาะ มื้อนี้เฮาก็มาซอยเวียกเฮือนสาวอินคือเก่าพี่น้อง เปิดออกมาก็เห็นเหล้าผลเซ่แล้วพี่น้องเอ้ย จักสิล้มยามใดนางวะ ไปพี่น้องมาซอยเวียกนาง มาแต่เฮิงเลยแหละ อันนี้อยู่ทางใน อันนี้ผู้เฒ่าพี่น้องเอ้ย เอาทางหลังบ่อันนี้นะ ผู้เฒ่าเฮ็ดเวียก อันนี้เพิ่นเฮ็ดเวียก ส่วนของผู้เฒ่าเพิ่นนั่น สำหรับอยู่ครัวพี่น้อง ทางนี้ สวัสดีพี่น้อง แกงเรียกว่ามาฮัก แกงหมากกะทิน แกงหมากกะทินใส่ตำบักหุ่งพี่น้อง คนกะหลายอยู่พี่น้อง แต่บ่หลายปานใด คนมาร่วมงาน มาซอยเวียก มาซอยเวียก มาซอยเวียกพี่น้องเอ้ย มีน้องน้ำ มีน้องน้ ำ ผูกก็นั่งอยู่เต้นผูก เอาอีกเลย ห้องน้ำก็เดาเขาก็ใส่ ซอยเวียกพี่น้อง กำลังแกะหมากทิน เป็นเวลา เป็นเวลา เวลาคนเฒ่า แกะหมากทินใส่ตำบักหุ่งพี่น้อง ก็อด เจ้าน้องก็เบิดดอกบ่ ดูดไปช่องอันร่มติ สูตรกินเอา กันมาซอยเวียกพี่น้องเอ้ย ทางนี้กะเตา สองหม้อนะก็ต้มข้าวต้มพี่น้อง ต้มข้าวต้ม ได้แกงหน่อไม้นี่ เราสิแกงหน่อไม้บ่นี่นะ จ้า ป๊าดพี่น้อง เราสิแกงหน่อไม้สู่ไอ้น้องกิน เป็นตาสิเป็นลม มีคนอยู่หมอนี่มา ไปคอกงัวบ่ได้เฮ้ย นี่นะมันบ่ได้มีคน มันบ่ได้มีคน ห้องบ่เอาเต็นท์ย่อมากี่ก่อน ถ้าแม่นความเนาะ เต็นท์ก็จะมาบ่มาเมียนพี่ บ่ละ อยากวิทย์มันอันนี้ อยากวิทย์อันนี้ เฮานี่ย่อนี่ไปนั่ง อันนี้ไปเฮ็ดอยู่เต็นท์ เอาอีกไป สิขับเคลื่อนเลยได้พี่น้องเอ้ย ไปพี่น้อง อันนี้นึ่งข้าวอันนี้นะ เออ ไปไปเมือ นึ่งข้าว อันคือสิแม่นหม้อข้าวต้ม อ้าว ฮ้อนพี่น้อง หม้อข้าวต้ม แม่นเบิดสองบ่นี่นะ แม่นเบิดสองข้าวต้ม คือบ่มีไฟอยู่ บรรยากาศในงานพี่น้องเอ้ย มื้อเป็นมื้อตั้งมื้องาน แม่น อย่ามา มึงเอามาไข่เนี่ยมัน อันนี้ เอาเตานี่ใส่ เอาเตา ตำ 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 กำลังสิตำบักหุ่งพี่น้อง ตำแซ่บๆเด้อ มา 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 เอามา มา ตำนี่ ตำแซ่บๆ แม่น บางหน้าเนาะ เฮือนอัน จักว่าเบิดไปจ้ะ เฮือนบ่หนูนะ มีแต่หมากเหลือง แล้วก็สิโชว์สีมือพี่น้อง ตำบักหุ่ง บักหุ่งเฮาก็ซอไว้เรียบร้อย มันไปซื้อหยังมันเจ๊ บ่ฮู้ได้บ่ เราไปซื้อ เขาเจ้าให้ซื่อ ๆ ให้ไปเอาเงา สาวอิน บ่ยังสิใส่อีกอยู่ น้ำนะ เสี่ยวแม่กิ้ง ปลาแดกปรุงนี่ คือว่าปลาแดกในกระปุก ปลาแดกบ่มี หุบดีๆเด้อ ได้ จักข่อยบ่เคย แกงลูก บ่ได้ใส่น้ำปลาแดกนะ หาดูปลาแดกนะ เรากำลังตำ พูดกระปุกข้างขาผู้ใด ใส่จักหน่วยน่ะนะ มันเป็น 10 บ่ ขาผู้ใดบ่แม่นบ่กระปุกน่ะนี่บักเด็ก ป๊าด คือนี่คือเห็นอยู่ กำลังโยกเนาะ มีน้ำตาลอยู่บ่วะ มีบ่ น้ำตาล ก็คือว่ามีอยู่บ่ ผงบักใหญ่นี่ ลงไปหาดูนะ ทางแนวแถวในก็จะไปห่อกระตุกคือว่า ไปไป ผู้แกะหมากทินรอทางนี้นะ หมดคันเลยนะพี่ หมดคัน บ่ หาจุดหมดกินถึงแล้ว ปลาแดกบ่มี ใส่แกงใหม่ เอาปลาแดกปรุงใส่ พี่น้องกำลังปรุงปัด ย่ามีปลาแดกบ่ มันจะตำหุงนี่ ใส่จักบ่วงหนึ่งน่ะ ตำบักหุ่งนี่ใส่แกงหน่อไม้ ตำบักหุ่งมันมีเลยนะ บ่มีกระปุกเนาะ มันอันนั้น เฮ้ย ใส่ผงนัวพี่น้อง ถ้ายุ่นนี่แล้วบ่มีบ่ใส่ปลาแดกกันนะ จักแล้วมีเตาน่ะ ดำจนว่า เตาจักหน่วยบ่หวาน ห้องไม่เลยเป็นปลาแดกปรุง ตำพี่น้องเอ้ย ลมกันแท้เป้าโจ้ใหม่ในนั้นเจ้าเอาปืนเจาะเอากินก่อน เอานะ เอาเจาะกันนี่ก็ได้ เจาะ ใส่ พี่น้อง เอาคือภาษาที่เรา ตำซีดีหลายโลด อันเดียวนะบ่นางคำแปน มาพี่น้อง โขกไปแต่สิแตกนะ แก้ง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 เนาะ มันดีนะดิ นั่นแหละ แก้งแก้งแก้ง คือไปแต่สิแตก ก็ใส่บักหุ่งหน่อยไปบ่จ๊ะ ไม่ได้ ใช้มือเจ้าของตำเอง ใช้มือเจ้าของ เจ้าของก็แซ่บนะ แซ่บแล้วอะ บ่อยากสมปานใด ปลายังปลาขะแยงนะ จักปลายังแล้ว ยังบ่ ถ้าปลาขะแยงน่ะ ข้อยบ่อยากเข้าได้ ข้อยเนี่ยมันกะอันเหนียงมันเป็นตะย่าน มันเป็นหยัง ข้อยมักปลาอัน ถ้าอยากว่าสิเอาตำหู ใช้จานน่ะลงไปหามันนี่ไหม โอ้ย ผมก็นิยม ก็สิแซ่บแท้ จานมันนี่ก็ให้ ของหอย เชียนมาเปรี้ยวๆใส่ เจ้านะ ทาง บ่ได้เผ็ด ทางนั้นยังแกงหน่อไม้พี่น้อง ลวกปลาแดก แล้วขี่รถไปเท่าใด แกงหน่อไม้ตำบักหุ่งพี่น้องมื้อนี้ บ่มีเงินมันก็แล้ว แต่ของแซ่บ ๆ เพราะว่ามันจ่าย มันจ่ายก็จ่าย มันก็จ่าย ตัวบ่หลายมันก็จ่าย เจอแต่ปลาแดกมันบ่น่ะเนาะ บ่อยากมี ยันปลาแดกแล้วบ่พอ มาเด้อพี่น้อง ชิมก่อน เผ็ด แซ่บอยู่ แต่ว่าข้อยบ่มักเผ็ดปานใดนะ แซ่บๆพี่น้อง แซ่บอยู่บ่ จางเค็ม พอดีแหละ แซ่บพี่น้องเอ้ย เออ เรากินก่อน เอาตำ พักเขาไปผูกเบิด มากิน เฮ้ย พี่โต๊ะปอมกินได้แล้วแหละ ตำบักหุ่งพี่น้อง มาเด้อพี่น้อง มาเด้อ หมดจอมาเด้อ กินเด้อค่ะ เฮาชอบเด้อ เผ็ดเด้ แต่แซ่บ บ่ได้แก่เนาะ หมากเพียนเนาะ พอแล้ว เตรียมพอแล้ว แซ่บบ่คะ แซ่บบ่ทางนั้นนะ แซ่บ แซ่บ เผ็ด เผ็ด แซ่บๆ เผ็ด ๆ มันแซ่บมันเผ็ดบ่ จักแล้ว ชุบตะบัวแล้วมาเอา ชุบตะตูแล้วว่ะ โอเคพี่น้อง คลิปหน้าพ้อกันใหม่เด้อพี่น้องเอ้ย